เถิงชั่วดี สังฆคุณทูลไว้ในชีวิต เพื่อจ้วยปิ๊ดปลดตุ๊กข์เป๋นสุขี โดยบุญอภิวันท์อัญชลี สวัสดีโดยก๋านนิรันดร์เทอญ 10 นิ้วกราบแนบใต้ไหว้สา ปารมีธรรม ในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการทุกรูปทุกต๋น ขอความสุขความสวัสดีในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จงมีแก่บรรดาศรัทธาสาธุชนท่านผู้ฟังทุกท่าน ตี้มีโอกาสเปิดเครื่องฮับฟังรายก๋านเสียงธรรมนำสุข หรือเสียงธรรมก่อนหลับต๋า เป๋นประจ๋ำเมื่อค่ำยามแลง ภาคเจ๊าเป๋นเสียงธรรมนำสุข ภาคเมื่อค่ำยามแลงเป๋นเสียงธรรมก่อนหลับต๋า นำสุขก็หมายความว่าสะดุ้งตื่นมืนต๋า วันนี้เฮาได้มีโอกาสได้ฮู้ได้หันตะวันแถมวันนึ่ง ก่อนจะเข้าสู่นิทราในค่ำคืนนี้ ก็จะได้ฟังน้ำฟังธรรม บางท่านก็อาจจะนอน 2 ทุ่ม 2 ทุ่มป๋าย 3 ทุ่มป๋าย 4 ทุ่มป๋าย แล้วแต่โอกาสจังหวะเวลา บางท่านก็มีงานตี้จะต้องเคลียร์เป๋นช่วงเป๋นช่วงไป แต่บางท่านก็ทำภาระธุระเรียบร้อยเสียเมื่อต๋อนก๋างวัน ทุกคนมีภาระและความรับผิดชอบ จ๋ำเป๋นจะต้องทำหื้อต่อเนื่องเฟื่องฝ่ายกั๋นไปหื้อแล้ว งานคือก๋านกระทำ ดังตี้อาตมาภาพเกยอู้เกยจ๋าเกยอธิบายหื้อญาติโยมได้ฟังว่า ก๋านงานนั้นเป๋นสิ่งตี้เฮาจะต้องทำ งานจึงเป๋นหลักสำคัญในก๋านครองชีวิต งานตี้เน้นในทางภารกิจหน้าตี้อาชีพก๋านงาน ตั้งแต่ 8 โมงเจ๊าเถิง 4 5 โมงเมื่อแลงเนาะ โดยความรับผิดชอบปัญหาในก๋านทำงาน แต่ละคนล้วนอยากจะได้ อยากจะมี อยากจะเป๋นเหมือนกั๋นหมด แต่ก็ต้องไปต๋ามวาระ ถ้าจะเกิดผลต๋ามตี้เฮาต้องก๋านแล้ว เฮาจะต้องทำงานหนัก งานคือชีวิต ชีวิตคืองาน ปัญหาในก๋านทำงานตี้สำคัญ อ้างสภาพธรรมชาติตังหลาย บางทีบางครั้งชีวิตคนเฮาส่วนมาก จึงต้องมีงานตี้ยังบ่ได้ทำค้างๆ อีกเยอะแยะมากมาย เพราะฉะนั้นก๋านทำงานเป๋นธุระหน้าตี้ของต๋น สรุปรวมแล้วงานอาชีพเป๋นหลักก๋านปฏิบัติระดับศีล คือสัมมาอาชีวะ ก๋านงานนั้นจะต้องอยู่ในกรอบกฎหมายศีลธรรมตี้พระพุทธเจ้าแสดงไว้ พุทธศาสนาเป๋นศาสนาแห่งความภาคเพียรพยายาม ผลทุกอย่างต้องขึ้นมาจากก๋านสร้างเหตุ เพื่อหื้อเกิดผลต๋ามตี้ต้องก๋าน โดยความเพียรพยายามอย่างต่อเนื่อง และมีความเฉลียวฉลาดทุกขั้นตอนของก๋านทำงาน พระพุทธเจ้าทรงปรารภและทรงแสดงเรื่องนี้ไว้เป๋นอันมาก เช่น มีความอุตสาหะพยายาม มีสติเนาะ ในก๋านทำก๋านทำงาน มีก๋านทำงานละเอียดสะอาดเรียบร้อยนะ มีปัญญาใคร่ครวญพิจารณาทุกขั้นตอนของก๋านทำงาน มีความสำรวมระวัง เลี้ยงชีวิตต๋ามหลักธรรม และตี้สำคัญต้องมีความไม่ประมาท หลักก๋านทำงานตี้บ่หื้อเกิดอาก๋านค้างๆ หมักหมมสะสมปัญหา ต้องทำงานบนพื้นฐานดังกล่าว คือ นึ่ง ทำงานต้องรับผิดชอบในขณะตี้ทำงาน สอง ทำงานตี้ต้องรับผิดชอบขณะงานนั้นๆ ก็หื้อสำเร็จลุล่วง ทำงานตี้อาจจะมีก๋านแทรกซ้อนเข้ามาบางโอกาส หื้อสำเร็จด้วยความเพียรพยายาม สาม ต้องทำงานนั้นด้วยความหมั่นขยันเอาจริง มีความอดทนอดกลั้นพยายาม อันเป๋นหลักก๋านในก๋านทำงาน ตี้สรุปรวมเป๋นความรอบรู้ ทำงานได้อย่างรวดเร็ว และสำเร็จลงด้วยความเรียบร้อย เมื่อเป๋นเช่นนี้ได้ ก๋านงานตี้รับผิดชอบอยู่ก็จะสำเร็จด้วยความเรียบร้อยต๋ามสมควรแต่กรณี ตี้สืบเนื่องมาจากก๋านทำงานได้ ทำงานดี ทำงานเป๋น และเป๋นงาน เป๋นก๋านหลักสำคัญในก๋านประกอบอาชีพของคนตี้มีความฉลาด เป๋นนายของงาน และแทนตี้จะหื้องานเป๋นนายของตนเป๋นต้น อันเนี้ยญาติโยมสาธุชนท่านผู้ฟังตังหลาย งานคือชีวิต ชีวิตคืองานบันดาลสุข อาตมาภาพได้เกริ่นกล่าวเรื่องก๋านดำเนินชีวิตของเฮาว่า ชีวิตของเฮานั้น มีพลังอยู่สองสามพละ อยู่สี่พลัง ตี้เฮาต้านตังหลายจ๋ำเป๋นจะต้องทำความเข้าใจ๋ พลังในก๋านตี้จะขับเคลื่อน ศรัทธาพลัง ก็คือพลังคือศรัทธา ตี้เฮาต้านตังหลายจะต้องเดินไปสู่จุดประสงค์และเป้าหมาย สอง ก็คือวิริยะพลัง พลังคือความเพียร แล้วก็สาม สติพลัง สติพลังนี่ก็คือก๋ำลังคือสติระลึกอยู่นี่สำคัญมาก ก่อนจะทำ ก่อนจะอู้ ก่อนจะทำ คิดอะหยัง ต้องมีสติปัญญาระลึกอยู่ ใคร่ควรพิจารณาเสียก่อนว่าดีหรือชั่ว ถูกหรือผิด หากหันว่าดี หื้อประโยชน์ตนประโยชน์คนอื่น บ่ผิดศีลผิดธรรม บ่ผิดกฎหมาย จึงทำ จึงพูด จึงคิดในสิ่งนั้น ถ้าพิจารณาด้วยสติปัญญาแล้ว หันว่าบ่ดี เมื่อทำ เมื่อพูด เมื่อคิดแล้วเดือดร้อน เดือดร้อนคนอื่น เดือดร้อน ผิดศีลผิดธรรม ผิดกฎหมาย อย่าทำ อย่าพูด คิดในสิ่งนั้น อย่าทำอะไรตามอำนาจของความโลภ โกรธ หลง จักเดือดร้อนในภายหลัง สติสัมปชัญญะ สติระลึกอยู่ขณะพูด คิดว่าสิ่งที่กำลังทำ คำที่กำลังพูด เรื่องที่กำลังคิด หรือดีหรือชั่ว ถูกหรือผิด เดือดร้อนตน เดือดร้อนผู้อื่น หรือไม่ วาจาที่กำลังพูด เรื่องที่กำลังคิดดีคิดชั่ว ถูกหรือผิด เดือดร้อนตน เดือดร้อนผู้อื่น หรือไม่ หากพิจารณาด้วยสติปัญญาแล้ว หันว่าเป็นสิ่งที่ดี หื้อความสุข ความเจริญ พึงทำ พึงพูด พึงคิดในเรื่องนั้นต่อไป หากพิจารณาแล้วหันว่าสิ่งที่กำลังทำ กำลังอู้ ตี้กำลังอู้นั้นน่ะ คำที่กำลังอู้ เป๋นเรื่องที่กำลังคิดนั้นน่ะ บ่ถูกต้อง ผิดศีล ผิดธรรม ผิดกฎหมาย เดือดร้อนตน เดือดร้อนผู้อื่น พึงยุติ บ่ทำ บ่อู้ บ่คิดในสิ่งนั้นต่อไป เมื่อทำ เมื่อพูดคิดไปแล้ว ขอหื้อใจ๊สติปัญญาพิจารณาทบทวนดู หากหันว่าสิ่งที่ได้ทำ คำที่ได้พูด เรื่องที่ได้คิดว่าไปแล้ว เป๋นเรื่องที่ถูกต้อง ไม่ผิดศีลธรรม ไม่ผิดกฎหมาย หื้อความสุข หื้อความเจริญแก่ตนและผู้อื่น พึงทำพูดคิดต่อไป หากพิจารณาแล้วหันว่าเป๋นสิ่งบ่ถูกต้อง ผิดศีลธรรม ผิดกฎหมาย เดือดร้อนตน เดือดร้อนผู้อื่น พึงอด พึงงดเว้น บ่ทำ บ่พูด บ่คิดในสิ่งนั้นอีกต่อไป พยายามละเด็ดขาด เช่น เกยก๊ายาบ้า ยาม้า ยาอี เกยทำทุจริต เพราะความโลภโกรธหลง เมื่อพิจารณาแล้วหันว่าบ่ดี เมื่อมีสติระลึกอยู่แล้วบ่ทำ บ่พูด คิดแถมต่อไป สมาธิพละกำลังคือสมาธิ ควรมีจิตตั้งมั่น หนักแน่นมั่นคง บ่หวั่นไหวต่อสิ่งที่มายั่วยุ หื้อหลงผิด ทำชั่ว พูดชั่ว คิดชั่ว แม้จะถูกชักชวนหื้อทำผิด พูดผิด คิดผิด ก็บ่โอนเอนไปต๋าม โดยมีใจ๋เข้มแข็ง แน่วแน่ในก๋านทำความดี สมาธิความตั้งมั่นแห่งจิตมีอยู่สามระดับ นึ่ง ขณิกสมาธิ จิตตั้งมั่นชั่วขณะนึ่ง ชั่วขณะนึ่ง เช่น ก่ำลังทำพูดคิดอะหยัง จิตตั้งมั่นในเรื่องนั้นทุกขณะตี้ก่ำลังทำงาน อ่านหนังสือ ฟังบรรยาย จิตต้องมีสมาธิในสิ่งนั้น บ่คิดล่องลอยไปทางอื่น ขณะยืน ขณะเดิน ขณะนั่ง ขณะนอน มีสมาธิตั้งมั่นอยู่ในขณะนั้นทุกเวลา หรือฝึกสมาธิ คือมีสมาธิด้วยวิธีเจริญภาวนา สมมุติว่ากำหนดลมหายใจเข้าออก อานาปานสติ หายใจเข้าภาวนาในใจว่าพุท หายใจออกภาวนาว่าในใจว่าโท เบื้องต้นเป็นขณิกสมาธิ อุปจารสมาธิตั้งมั่นใกล้และแน่ว ใกล้จะแนบแน่น เช่น เมื่อเจริญภาวนาด้วยวิธีกำหนดลมหายใจเข้าออก หรือวิธีอื่น เมื่อจิตสงบ มีนิมิตหรือมีแสงปรากฏนะ ขึ้น ใกล้จะเป็นองค์ฌานเกิดขึ้นเป็นอุปจารสมาธิ อัปปนาสมาธิตั้งมั่นแนบแน่นแล้ว คือสมาธิมาก องค์ฌานเกิดขึ้น เรียกว่าอัปปนาสมาธิ เพราะฉะนั้นถือว่าเฮาต้านตังหลายจ๋ำเป๋นจะกระทำบำเพ็ญหื้อเป๋นไป เพราะฉะนั้นถือว่าเฮาต้านตังหลายได้กระทำสิ่งตี้ดีตี้งามตี้เหมาะตี้ควร เป๋นลำดับลำต๋อนไปในตี้สุด เพราะฉะนั้นถือว่าเฮาต้านตังหลายได้กระทำบำเพ็ญหื้อเป๋นไป ในก๋านตี้จะดำเนินชีวิตหื้อถูกต้องถ่องแท้ เพราะฉะนั้น ในฐานะตี้เฮาต้านตังหลายได้กระทำบำเพ็ญหื้อเป๋นไปด้วยประการตังปวง ในนามของก๋านดำเนินชีวิตจิตสมาธิมากเต้าใด มีพลังมากเต้านั้น ร่างก๋ายตี้จะมีก๋ำลังต้องอาศัยรับประทานอาหารและออกก๋ำลังก๋ายจึงจะมีพลัง ส่วนสมาธิมาก ส่วนจิตตี้เป๋นสมาธิเต้าใด มีก๋ำลังมากเต้านั้น และสามารถฝึกหื้อเกิดคุณวิเศษต่างๆ ได้ แต่ผู้ตี้เป๋นชาวบ้านธรรมดา ฝึกสมาธิเพียงขณิกสมาธิ สวดมนต์เจริญพุทธคุณ ธรรมคุณ สังฆคุณ และเจริญภาวนาด้วยวิธีก๋านต่างๆ จะเป๋นวิธีสมถภาวนา วิปัสสนาภาวนาก็ได้ ซึ่งมีรายละเอียดตี้ต้องศึกษาปฏิบัติหื้อเกิดมีใจ๋แหมอีกมาก และเป๋นประโยชน์แก่ก๋านดำเนินชีวิตทุกอย่าง เมื่อมีสมาธิดีแล้วจะมีปัญญาแก้ปัญหา ฮู้จักแก้ปัญหา ฮู้เข้าใจ๋ทำงานหื้อเกิดประโยชน์ ทั้งแก่ตนเอง ครอบครัว แก่สังคม ประเทศชาติ ศาสนา และสมาธิ เอาชนะความชั่วทางก๋าย วาจา ใจ๋หื้อเป๋นอย่างดี นอกจากนั้นจะทำหื้อจิตใจ๋มีความสงบสุข ทำงานได้มากแต่บ่เป๋นตุ๊กข์ ประก๋านสุดท้ายคือปัญญาพละ คือก๋ำลังปัญญาความรอบรู้ ปัญญามีสองประเภท คือโลกิยปัญญา ได้แก่ปัญญาตี้รอบรู้วิชาก๋านตางโลก เป๋นความจ๋ำได้และเข้าใจ๋ในวิชาก๋านนั้น เช่น รอบรู้ในเรื่องของก๋านประกอบอาชีพต่างๆ รู้วิทยาศาสตร์ คณิตศาสตร์ รู้เรื่องก๋านแพทย์เป๋นต้น แถมประก๋านนึ่งคือธรรมเนียมปฏิบัตินะ ธรรมเนียมปฏิบัติก็ถือว่าเป๋นสัจธรรมตี้ทำหื้อได้เกิดมีนะ ถือว่าเฮาต้านตังหลายได้กระทำบำเพ็ญหื้อเป๋นไปด้วยประก๋าระตังปวง อย่างนั้นถือว่าเฮาต้านตังหลายได้กระทำสิ่งต่างๆ เหล่านี้ เพราะคือธรรมปัญญา ได้แก่ปัญญาตางธรรมเนาะ จั้นสูงเรียกโลกุตตรปัญญา โลกุตตรปัญญา ความรู้ระดับพระอริยบุคคล รู้แจ้งมรรคผลนิพพานและทำหื้อเกิดขึ้นตี้ใจ๋ บรรลุมรรคผลนิพพาน ธรรมปัญญา ความรอบรู้ตางธรรม คือรอบรู้ความจริงของชีวิต รู้ความจริงของโลก รู้อะหยังว่าเป๋นคุณ อะหยังเป๋นโต้ษ อะหยังเป๋นประโยชน์ อะหยังบ่เป๋นประโยชน์ รู้ว่าสรรพสิ่งตังหลายบ่เที่ยง เกิดขึ้นตั้งอยู่ดับไป อนิจจัง รู้ว่าสรรพสิ่งตังหลายเป๋นสภาพตี้บ่ได้อยู่ ต้องดับไปใน ทนได้ยาก เป๋นเหตุหื้อเกิดความลำบากก๋ายลำบากใจ๋ ทุกขังนะ เป๋นทุกขัง รู้ว่าสรรพสิ่งตังหลายบ่มีตั๋วต๋น บ่ใจ้ของคน บังคับบัญชาหื้อเป๋นไปต๋ามปรารถนาของเฮาบ่ได้ เฮาเป๋นไปต๋ามกฎเกณฑ์ของธรรมชาติ อนัตตา ธรรมปัญญามีอยู่สามระดับ คือปัญญาตี้เกิดก๋านศึกษา ก๋านอ่านหนังสือ ก๋านฟังธรรมะบ่อยๆ เข้าใจ๋จ๋ำได้ว่าสิ่งนั้นคืออะหยังดีหรือชั่ว ถูกผิดอย่างใด มีคุณมีโต้ษอย่างใด สิ่งตี้บ่ดีมีโต้ษควรละเว้น เพราะเป๋นเหตุหื้อเกิดความตุ๊กข์แก่ตนเองและผู้อื่น เพราะฉะนั้นถือว่าเฮาต้านตังหลายได้ปฏิบัติสิ่งต่างๆ เหล่านี้หื้อได้หื้อดี เพราะฉะนั้น ถือว่าเป๋นสิ่งตี้เฮาต้านตังหลายจะต้องทำความเข้าใจ๋ ในสิ่งเหล่านี้หื้อได้อย่างแน่นแฟ้น แล้วจึงจะเข้าถึงแก่นแท้เนาะ แก่นแท้ของหลักพระพุทธศาสนา เพราะฉะนั้น สิ่งต่างๆ เหล่านี้เป๋นสิ่งตี้เฮาต้านตังหลายต้องทำความเข้าใจ๋หื้อแน่นแฟ้นยิ่งขึ้นนะ เพราะฉะนั้นสิ่งต่างๆ เหล่านี้คือว่า ส่วนตี้เป๋นอัปปนาสมาธินะ ธรรมปัญญา แล้วก็รอบรู้ ตี้เกิดจากก๋านศึกษาธรรม ฟังธรรมะ ไตร่ตรอง ใจ๊ความละเอียดอ่อน นำไปพิจารณาอย่างละเอียดลึกซึ้ง โดยจิตตี้สงบผ่องใส จักฮู้หันความจริงอย่างถูกต้องชัดเจน เข้าใจ๋แจ้งชัด ว่าความจ๋ำได้ จินตามยปัญญา ปัญญาความฮู้แจ้งชัดจริง ชัดยิ่งขึ้น จ๋นฮู้ความจริงของชีวิต ชีวิตคนทั้งโลก ทั้งตั๋วเฮาและผู้อื่น และสรรพสิ่งในโลกนี้ คือโลกไหน มีสภาวะเหมือนกั๋นหมด คือบ่เที่ยงแท้แน่นอน เกิดขึ้น ตั้งอยู่ ดับไป ทนอยู่ต๋ามสภาพเดิมบ่ได้ ต้องดับไป และเป๋นเหตุหื้อเกิดความตุ๊กข์ก๋าย ตุ๊กข์ใจ๋ เศร้าโศกเสียใจ๋ คับแค้นใจ๋ เพราะทุกคนต้องประสบกับความแก่ ความเจ็บป่วย ความพลัดพรากจากบุคคลสิ่งของอันเป๋นตี้ฮัก แม้กระทั่งอวัยวะในตั๋วเฮาก็เหมือนกั๋น บางท่านก็ถูกตัดแข้ง ตัดขา ตัดนิ้ว ถอนฟันเนาะ เปลี่ยนหัวใจ๋อะ ลิ้นหัวใจ๋บ่ดีนี่ เปลี่ยนหยังตี้มันอยู่ในตั๋วเฮาเนี่ย ตับไตไส้พุงเนาะ ต่อไส้ต่อปุ๋มเนาะ อย่างตี้เฮาได้ยินข่าว บางทีบางครั้งก็เปลี่ยนต๋าเนี่ย ลอกต๋าเนี่ย บางทีบางครั้งสิ่งต่างๆ เหล่านี้เฮาฮู้อยู่เนาะ เปลี่ยนลิ้นหัวใจ๋ก็มี ตี้เฮาบ่เกยฮู้ ใส่บอลลูนเนี่ย อันนี้เฮาต้องทำใจ๋ว่า เออ เฮาบ่เป๋นอย่างอี้เพราะอะหยัง ถ้าคนเฮาพิจารณาละเอียดถี่ถ้วนแล้วบ่เป๋นหยังนะ เออ เฮาถ้าจะเป๋นเวร เฮาถ้าจะมีเวร เฮาถ้าจะมีกรรม นึกเสมอว่า เรามีกรรมเป๋นของของตน เรามีกรรมเป๋นกำเนิด เรามีกรรมเป๋นผู้ติดตาม เรามีกรรมเป๋นตี้พึ่งอาศัย เราทำกรรมอันใดไว้ ดีก็ตาม ชั่วก็ตาม เราจะต้องได้รับผลของกรรมนั้นๆ เนี่ย เฮายอมฮับอี้มันก็บ่เป๋นหยัง ใหม่ๆ มันทำใจ๋บ่ได้ เพราะบ่เกยทำใจ๋หรอก เกยม่วนงันสันเล้า อย่างอู้ง่ายๆ อย่างคนเกยทำงานราชก๋านน่ะ เกยมีคนก๋ำกระเป๋า เปิดประตู๋รถหื้อ ส่งฮับส่งเนี่ย เออ วันดีคืนดี ออกจากราชก๋านคือเกษียณเนาะ เอาละ 3-4-5 วันแรกนี่ก็ได้ 3-4 เดือนแรกนี่ก็ได้ เอาเข้าง่อมละ เพราะอะหยัง เพราะบ่เกยมีอาหารใจ๋หรอก จากอายุ 25 เนาะ 25 เถิง 60 อะ มันกี่ปี๋ 60 ไปเถิง 60 70 80 อาจจะเถิง 80 ก็อยู่ได้บ่เถิง 15 ปี๋ ถ้าใจ๋บ่ดีก็ 15 ปี๋ก็ต๋าย บ่ต๋ายก็ป่วยใหญ่เนาะ ถ้า 20 ปี๋นะ แสดงว่าบุญแก่บุญกล้า บางคนอยู่บ่เถิง 80 นะ บางคนก็อยู่อย่างว่านะ เจาะเจาะผ่าผ่า เข้าโฮงยา ออกโฮงยา เนี่ย บางคนบางท่านนี่เป๋นอย่างนั้นได้หรอ เกยออกก๋ำลังเป๋นครูบาอาจ๋ารย์ เกยออกก๋ำลังวิ่งเหนือวิ่งใต้ เออ พอมาแล้วบ่ใค่ออกวิ่งละ ใค่ลุกกี่โมงก็ได้อะ ใค่ลุกขวายก็ลุก ใค่เยียะหยังก็เยียะอะ ล้าต๋ำล้าปากั๋นไปเล่นก๋านพนัน ตั้งหมู่ตั้งก๊กตั้งเหล่าอย่างเงี้ย มันก็มีนะ เต้าตี้ได้ยินข่าว บางคนนี่ โอ้ ฟู่ฟ้าเนาะ ฟู่ฟ้า ฟู่ฟ้า กิ๋นดิบกิ๋นแดง กิ๋นซ่า กิ๋นหยัง ปากั๋นไปแอ่วหั้นแอ่วนี่อะ บางคนเปิ้นก็กิ๋นตานนะ กิ๋นเหนือตานใต้ไป ไปเขตไปตานกฐินก็ไป ผ้าป่าก็ไป ตานเตียนก็ไปอะ คือทำบ่อยๆ อย่าไปทำนักนะ ทำบ่อยๆ อย่าไปทำนัก จบเป๋นคุณครูมาก่อน ต้องมีเงินเออร์ลี่มาพ่อง เกษียณมาพ่อง ใจ๊เงิน เปิ้นฮ้องว่าเงินสหกรณ์อะหยัง ถ้าบ่เป๋นหนี้เป๋นสินก็เอามาใจ๊คุ้มเฒ่าเต้าต๋าย โย ยิ่งป้อบ้านก็เป๋นครู แม่บ้านก็เป๋นครู เงิน ชพค อีกอะ เปิ้นก็มีนะ บางคนบ่เป๋นหนี้ เกยมีตำรวจท่านนึ่งมาบวช นี่วัดอาตมาภาพ เมื่อปี๋ 256 ตึงเป๋นครู ตึงเป๋นตำรวจ ครูนี่เปิ้นก็บ่เกยกู้เนาะ เป๋นอาจ๋ารย์ ม.8 รุ่นก่อนน่ะ เป๋นครูระดับ 7 เนาะ แหมคนนึ่งก็เป๋นตำรวจ เป๋นจ่า เปิ้นตึงไปสอบนายร้อย เปิ้นก็บ่ได้ไปเป๋นหนี้เป๋นค่า ก็บ่ได้กู้ได้หยัง มีแต่เจ้านายกู้สตางค์ ลูกน้องในกลุ่มนะ กู้สตางค์แก แกออกเงินกู้เนาะ ร้อยละเต้าใดบ่ฮู้ ร้อยละ 20 ก่ะ เปิ้นก็เก็บสตางค์จ๋นกระทั่งเกษียณหมด เปิ้นก็ยั้งสูบบุหรี่เนาะ สูบบุหรี่กิ๋นเหล้าเต็มตี้ ในตี้สุดเปิ้นก็เป๋นมะเร็ง มะเร็งปอดหายไปข้างนึ่งละ ปอดตับไตไส้พุงไปหมดอะ กิ๋นน้ำยา น้ำหมัก ยายเซ็งนี่ก่ะ ตี้เปิ้นขึ้นจื้อลือชากั๋นแต่ก่อนน่ะ กิ๋น อาตมาภาพก็บ่ได้มาหื้อขวดนะ ปะเต๊อะ กั้นใจ๋กิ๋น เกือบบ่รอด บ่รอดอะนะ เอากิ๋นไปต๋ามนั้นน่ะ สว่า สว่า หนทิงปุ๊ออก ปุ๊ออกแหละ อันนี้ก็เปิ้นก็อยู่มา ในตี้สุดก็เถิงแก่กรรมไปหมดละ เหลือแต่คุณครูเนาะ บางคนก็วนไปวนมา ตุ๊เจ้าต๋นนึ่งก็เหมือนกั๋นน่ะ บอกหื้อมาสังกัดอยู่วัดจ๊างก๊ำ เปิ้นอยู่สารภีนี่นะ อยู่สารภี แถวจะงวยไปตางสารภี ไปตาง จะออกไปตางปู๊นน่ะ บ่จ๋ำบ่ได้ละ เข้าบ่ถูกแล้วบ่าเดี่ยวนี้นะ โอ้ ไปต๋ายระนองปู๊น มรณภาพระนองปู๊น อันนี้ก็ถือว่าต๋อนมาอยู่กับเฮานี่ก็ดีนะ ออกไปจากเฮาบอกว่าหลวงป้อมาอยู่นี่เต๊อะ สังกัดนี่เต๊อะ เวลาล้มหายต๋ายจากเปิ้นก็มีเงินสงเคราะห์หื้อ ซึ่งเจ้าอาวาสเป๋นคนออกหื้อ สังกัดอยู่ตี้นี่จะไปไหนก็ได้อะ จะไปปฏิบัติธรรม จะไปธุดงค์จรตี้ไหนก็ได้ เถิงแก่มรณภาพก็จะต้องเอามาตี้นี่ เจ็บเป๋นอยู่นู่นก็จะต้องไปเยี่ยมกั๋น อันนี้เป๋นธรรมเนียมของพระเจ้าพระสงฆ์ แต่ทั้งนี้ทั้งนั้นคนตี้บวชอายุนัก มันเถิงภาษาพระเปิ้นว่าลึกน้อยเนาะ ลึกบ่น้อยก็แล้ว นักก็แล้ว ญาติโยมสาธุชนท่านผู้ฟังตังหลาย อันนี้ก็คือธรรมปัญญาสามระดับ นึ่ง ระดับความรู้ตี้เกิดจากก๋านศึกษา สอง ระดับความฮู้แจ้งชัดยิ่งขึ้น แถมประก๋านนึ่ง ฮู้แจ้งชัดว่าสรรพสิ่งตังหลายนี้มีตึงชีวิตและบ่มีชีวิต เป๋นสมมุติตังนั้นน่ะ หาใจ้ตั๋วใจ้ต๋นแล้วไม่ เมื่อฮู้แล้วสามารถก๋ำจัดขัดเกลาสิ่งตี้เป๋น ความชั่วในจิต คือโลภะ โทสะ โมหะ ความโกรธ โมหะ หลงใหลผิด มิจฉาทิฏฐิ ความหันผิด ตัณหา ความทะเยอนอยากได้ ความทะยานอยากได้ มานะ ความถือต๋นว่าเป๋นนั้นเป๋นนี้ บ่ยอมลงไขเอาแต่ความคิดเห็นของต๋นเอง ต๋ามกิเลสของต๋นเอง กิเลสเหล่าเนี้ยเบาบางไปหมด จ๋นบ่สามารถตี้จะ ทำอะหยังได้ พลังตังห้าประก๋านเนี่ยญาติโยม สามารถลดหรือบรรเทาปัญหาเรื่องเศรษฐกิจ สังคม การเมือง ปัญหาเรื่องลัทธิศาสนา จะอยู่ร่วมกั๋นด้วยความสงบสุข แถมอย่างนึ่ง หากทำงานด้วยมีพลังห้าอย่างเนี่ยคือ ศรัทธาพลังเจื้อมั่นในต๋นเอง และเจื้อมั่นว่าก๋านทำดีได้ดี ทำชั่วได้ชั่ว เป๋นต้น สอง วิริยะพลังเพียรละ ระวังอย่าทำชั่ว เลิกละก๋านทำชั่วตี้เกยทำ แล้วทำความดีแก่ตั๋วใหม่ และฮักษาความดีไว้หื้อมั่นคงยั่งยืน สาม สติพละ มีความระลึกรู้ก่อนทำพูดคิด ขณะทำพูดคิด เมื่อทำแล้วพูดคิด พูดแล้วคิด คิดแล้วพิจารณา หื้อละเอียดสุขุมรอบคอบ เพื่อบ่หื้อผิดพลาด สติเนี่ยเป๋นแม่ทัพใหญ่ฝ่ายกุศล ฝ่ายดี ถ้าขาดสติ ความหลงความโง่เกิดขึ้นเป๋นเหตุหื้อหลงผิดทำชั่ว จึงต้องเจริญสติอยู่เสมอ สี่ สมาธิพละ ก๋ำลังแห่ง เพราะฉะนั้นสมาธิพละก๋ำลังสมาธิ ห้า ปัญญาพละก๋ำลังคือปัญญา เมื่อผู้ใดฝึกอบรมหื้อมีห้าพลังตี้กล่าวมาเนี่ย จะได้ผลมาก ผลหลายประก๋าน เช่น จักบ่ทำอะหยัง อู้อะหยัง กึ๊ดอะหยังในตางตี้ผิดพลาด ผิดกฎหมาย จะทำจะพูดในสิ่งตี้ถูกดี ถูกต้องดี มีประโยชน์ สอง จะได้ผลกรรมของก๋านทำ ก๋านพูด ก๋านกึ๊ด อย่างสมบูรณ์สำเร็จรวดเร็ว สาม จะทำงานเพื่องาน เพื่อประโยชน์สูงสุดของตนเองและผู้อื่น สังคม ประเทศชาติ ศาสนา และความสุข มีตุ๊กข์เพราะก๋านทำงาน หากผู้ใดทำอะหยัง อู้อะหยัง กึ๊ดอะหยัง ด้วยความโลภ โกรธ หลง ทำด้วยตัณหา มานะ ทิฏฐิ จะเป๋นเหตุหื้อทำงานผิดพลาด ได้ผลบ่ดี บกพร่อง และเกิดความตุ๊กข์ใจ๋ บ่สบายใจ๋ จึงขอหื้อผู้หวังความสุขความเจริญ ต้องทำ ต้องพูด ต้องกึ๊ดอะหยัง โดยสติปัญญา โดยธรรมะ จึงจะทำงานหื้อสำเร็จประโยชน์โดยสมบูรณ์โดยแท้ อันนี้ญาติโยมสาธุชนท่านผู้ฟังตังหลาย รายก๋านเสียงธรรมก่อนหลับต๋าประจ๋ำเมื่อค่ำยามคืนของวันนี้ ญาติโยมสาธุชน เพราะฉะนั้นถือว่าเฮาต้านตังหลายได้กระทำบำเพ็ญหื้อเป๋นไปในก๋านดำเนินชีวิตของเฮาต้านตังหลาย ฉะนั้นทุกคนทุกท่านได้กระทำบำเพ็ญหื้อเป๋นไปในภาระธุระหน้าตี้ ในฐานะตี้เฮาต้านตังหลายได้กระทำบำเพ็ญหื้อเป๋นไป ในฐานะตี้เฮาต้านตังหลายเป๋นผู้ดำเนินชีวิตของพุทธศาสนิกชน ดำเนินชีวิตหื้อถูกต้องถ่องแท้ก็จะสมคุณสมก้า เจริญปอนน้องเบี้ยว ฟังอยู่เน่อ ชัดเจนดีเนาะ ครับ ฟังตึงวันเลย ฝน ฟังอาจ๋ารย์ไปก่อน ไหว้พระสวดมนต์ก่อน นี่ฟังอาจ๋ารย์ไปก่อน กิ๋นน้ำกิ๋นไปตวยเนี่ย มันเข้าแรงเน่อ โมทนาเน่อ ครับ ไหว้สาครับ ครับ โมทนาเนาะ เร็ว 0861875325 โทรเข้ามาได้เน่อ น้องเบลโทรเข้ามาเป๋นสายตี้นึ่ง ซึ่งก็ถือว่าเป๋นกัลยาณมิตร เปิ้นโทรมาเป๋นประจ๋ำในก๋านจัดรายก๋านของวิทยุเพื่อก๋านศึกษาพระพุทธศาสนาและวัฒนธรรม ดังนี้ก็ถือว่าเป๋นส่วนนึ่งตี้ได้เป๋นก๋ำลังใจ๋หื้อทุกคน จะไปลืมกั๋นเน่อ วันตี้ 31 สิงหา เจิญจวนร่วมทำบุญเป๋นเจ้าภาพ ก๋วยเตี๋ยว 1,000 ถ้วยเนาะ น้ำดื่ม 1,000 ขวด ผ้าป่า 1,000 ก๋อง ฝากกิ๋นฝากตานกับญาติโยมสาธุชนตี้อยู่ตางบ้าน มีกุศลเจตนาศรัทธาร่วมกั๋นเป๋นเจ้าภาพ ผ้าป่า 1,000 ก๋อง ก๋องเงินก๋องละ 29 บาท ก๋องทองก๋องละ 59 บาท ก๋องเพชรก๋องละ 99 บาท ปัจจัยทุกบาททุกสตางค์แบ่งเป๋นสามส่วน ส่วนตี้นึ่งบำรุงสถานีวัดฝายหิน คลื่น 104.50 และคลื่นส่วนตี้สองบำรุงหน่วยอบรมประชาชนประจ๋ำตำบลมะกอก ส่วนตี้สามบำรุงกิจก๋านของวัดจ๊างก๊ำเนาะ ญาติโยมอยู่จุดไหนม่องใดก็ร่วมด้วยช่วยกั๋นเน่อ เฮาอยู่ไหนเฮาก็ทำ เฮาใจ๊สถานีวิทยุ เฮาก็ปากั๋นมาแสดงความกตัญญูต่อสถานีวิทยุ 96 นี่ก็วันตี้ 25 มกราปู้นเน่อ จะได้ร่วมทำบุญตั้งต้นไปหื้อเปิ้นสักต้นนึ่ง รวบรวมกับญาติโยมตี้ฟังสายอาตมาภาพ คนละเล็กคนละน้อยนะ อาตมาภาพจะตั้งต้นหื้อเริ่มต้น 3,000 บาทนะ เริ่มต้น 3,000 บาท วิทยุคลื่น 104 นี่ก็มาละ เริ่มต้น 3,000 บาทนะ เริ่มต้น 3,000 บาท ญาติโยมก็ร่วมกั๋นได้เน่อ คนละเล็กคนละน้อย หื้อมันขึ้นเลขห้าหลักเนาะ ขึ้นไปก็ยังแควนน้อย 1 ปี๋เนาะ มีนึ่งเตื้อ คือมันขึ้นเลขห้า จ๋ำนวนเลขห้าหลักขึ้นไปก็ยังแควนน้อย อาจจะบ่ได้ทำด้วยความสบายใจ๋ เพราะว่าญาติโยมฟังกั๋นอยู่แล้ว เฮามามีโอกาส มามีโอกาสนี้ ตี้อาตมาภาพจัดทำบุญวันเกิดนี่ก็เหมือนกั๋น วันคล้ายวันเกิด บ่ใจ้ว่าวันเกิด เกิดวันแม่มาทำบุญวันป้อ เกิดวันตั๋วเองแล้วมาทำบุญวันแม่ เพราะว่าเดือนสิงหานี่โดยมากนี่ ปี้น้องตางป่าซาง เวียงหนองล่อง บ้านโฮ่ง เมืองลี้นี่เปิ้นเก็บบ่าลำไยกั๋น ปี๋นี้นี่หน้าเหี่ยวหน้ายุ่งหมดอะ เพราะว่าลำไยมันถูก งามสุดๆ อะ 17 บาท 17 บาท 7 บาท 4 บาท 3 บาท 2 บาทก็มี ทำหื้อจิตใจ๋ว้าวุ่นเนาะ เพราะราคาอยู่ตี้ป้อก๊า ทั้งนี้ทั้งนั้นญาติโยมสาธุชนฟังรายก๋านอยู่เป๋นประจ๋ำก็ตั้งใจ๋กั๋นเน่อ คนละเล็กคนละน้อย เพราะเฮาเป๋นกัลยาณมิตร บ่ต้องทำนัก แต่ขอหื้อทำกั๋นทุกคน คนละเล็กคนละน้อย วันตี้ 31 ต๋อนเจ๊าเนี่ยก็มาสืบจะต๋าตวยกั๋น ถ้าบ่ได้ไปไหน มาสืบจะต๋าต๋อนเจ๊าครูบาอาจ๋ารย์ โดยเฉพาะมันมีสิ่งตี้ทำหื้อต้านตังหลายเป๋นมงคลกั๋นโดยมากกั๋นอยู่แล้ว เพราะทุกคนทุกท่านนั้นมีจะต๋าเกิด โดยเฉพาะปี๋มะโรงงูใหญ่ ปี๋ 07 เนาะ มันรอบไขว้ บางคนก็อายุนัก บางคนก็อายุน้อย แต่บางเตื้อบางครั้งนี่เฮาเศรษฐกิจแบบนี้เฮาอาจจะ ติดขัดด้วยสิ่งละอันพันละน้อยหลายอย่างเกิดขึ้น ก็ถือว่าร่วมกั๋นไป พระเจ้าพระสงฆ์ก็มีจ๋ำนวนเก้ารูปขึ้นไปเนาะ เอา 12 รูปมานั่งอธิษฐานจิตเหีย 12 รูปมานั่งอธิษฐานจิต โดยภาคบ่ายก็ 4 โมงก็นิมนต์ครูบาอาจ๋ารย์มาฮับทักษิณา ครูบาอาจ๋ารย์ตี้มาฮับทักษิณานี่ก็ล้วนแล้วแต่เป๋นครูบาอาจ๋ารย์ตี้ไปมาหาสู่ขึ้นสู่ลงหากั๋นเป๋นส่วนใหญ่ ท่านเหล่านี้ก็เป๋นผู้ทรงศีลสุตาธิคุณ ปี้ครูบาเจ้าแต่ละต๋นก็มีหน้าตี้ฮับผิดชอบต๋ำแหน่งแห่งหนกั๋นด้วยประการะทั้งปวง ส่วนวันพูกนี้คณะสงฆ์อำเภอป่าซาง คณะสงฆ์จังหวัดละปูน จะมีก๋านประชุมคณะสงฆ์ตี้ช่วงเจ๊านี่อำเภอใผอำเภอมันเนาะ ตี้วัดอำเภอป่าซางนี่ก็วัดพระพุทธบาทตากผ้า แล้วก็ขอแสดงความยินดีกับท่านญาติโยมสาธุชนตี้มีครูบาอาจ๋ารย์ได้ฮับแต่งตั้งดำรงต๋ำแหน่งเจ้าอาวาสใหม่ก็มีเนาะ มีท่านพระครูภาวนาโสภิต เจ้าอาวาสวัดบ้านเหล่าพระเจ้าตากเขียว นี่ก็เป๋นเจ้าอาวาสใหม่ ถัดนั้นมาท่านพระพิเชษฐ์ สิริพัทโท อันนี้เจ้าอาวาสวัดดงนิมิตรวัดใหม่ พระครูอินทวันธรรมรงค์ อันนี้รองประธานคณะอนุกรรมการฝ่ายสานูปการ ท่านพระครูประภัสสาธุการ อันนี้อนุกรรมการปฏิรูปพระศาสนา สายสานูปการ ถัดนั้นมาก็พระนัทสมุนัทธี สุขวัฒโน สุขวัฒโก วัดป่าบุก อันนี้ก็คณะอนุกรรมการปฏิรูปศาสนา วัดป่าบุก ฝ่ายสานูปการ พระมหาอภิชาติ ถาวรพัทโท อันนี้เลขานุการเจ้าคณะตำบล เจ้าคณะตำบลนครเจดีย์เขต 2 นะ อันนี้วัดสุวรรณวิหาร พระมหาอภิชาติ ถาวรสัทโทเนาะ อันนี้ก็รองเลขานุการเจ้าคณะตำบลนครเจดีย์เขต 2 ถัดนั้นมาก็พระณัฐพงษ์ อธิปัญโญ อันนี้ก็วัดก่อม่วง เลขานุการเจ้าคณะตำบลปากบ่อง ถัดนั้นมาก็พระโชติวัฒน์ ฉายาอาภากโร อันนี้ก็เลขานุการหน่วยอบรมประชาชนประจำตำบลมะกอก ซึ่งก็วันพูกนี้ก็จะได้ฮับต๋าตั้งของก๋านแต่งตั้งเป๋นเลขานุการ ซึ่งทั้งนี้ทั้งนั้นก็ถือว่าเป๋นส่วนนึ่งตี้ทำงานเพื่อพระพุทธศาสนา ค่ำคืนวันนี้ญาติโยมก็คงจะช่วงทุ่ม ทุ่มป๋าย 2 ทุ่มเนี่ย บางท่านก็ก่ำลังกิ๋นข้าว บางท่านก็ก่ำลังลุกก๋านลุกงานมา บางท่านก็ง่วนงานกั๋นอยู่กิจก๋านงานหลายสิ่งหลายอย่าง บางท่านก็ก่ำลังจะปิดร้านเนาะ ช่วง 2 ทุ่ม 2 ทุ่มป๋ายนี่นะ อันนี้ทั้งนั้นก็ถือว่าภาระธุระ บางท่านก็มีธุระติดต่อภาระอันอย่างใดนึ่ง วันพูกนี้ 2 ทุ่มซาวเถิง 4 ทุ่ม ก็ปะกั๋นตี้คลื่น 104.50 นี่แหละ วันอังคารวันพูกนี้ มีโอกาสก็ได้ฟังน้ำฟังธรรมกั๋น จะได้เตสนาธรรมหื้อญาติโยมได้ฟังกั๋นในวันพูกนี้นะ ญาติโยมตี้จะเป๋นเจ้าภาพก๋านเตสน์ก๋านธรรมกั๋น ตางสถานีวิทยุของ 104 ก็วันพูกนี้ก็ปะกั๋นเมื่อค่ำยามคืนนะญาติโยม วันนี้สมสมัยได้เวลาจะขอนำรายก๋านจากท่านไปก่อน อิมินา กะตะบุญเญนะ โดยบุญกุศลตี้เฮาต้านตังหลายได้กระทำบำเพ็ญหื้อเป๋นไป บางท่านก็อาจจะมีวันคล้ายวันเกิดวันนี้ บุญใดกุศลใดตี้ท่านต้องก๋านและปรารถนา บุญนั้นกุศลนั้นจงกลับก๋ายเป๋นตบะเดชะ เป๋นพลวปัจจัย เป๋นอุปนิสัยนำส่ง คุ้มครองหื้อต้านตังหลายอยู่เย็นเป๋นสุข รุ่งเรืองก้าวหน้าในสุภะสิริสวัสดิ์พิพัฒนมงคลต๋ามตี้ตนปรารถนา อย่างน้อยๆ ก็ขอหื้อมีสิริอันเกิดจากก๋านกระทำบำเพ็ญหื้อเป๋นไป เพราะทุกคนทุกคนทุกท่านนั้นได้กระทำบำเพ็ญสิ่งตี้ดีตี้งาม ก่อนจะหลับจะนอนก็ไหว้พระสวดมนต์หื้อเรียบร้อย แล้วแผ่เมตต๋าว่า ก่อนท่านนอนหลับไปในคืนนี้ ขอจงตั้งดวงฤดีไว้ให้มั่น นึกถึงกุศลผลความดีที่ผูกพัน จิตตั้งมั่นแน่วแน่แล้วแผ่ไป แผ่เมตตาทั่วไปให้คนอื่น ทั้งรักชื่นเกลียดชังแต่ครั้งไหน ขอให้เขาได้ดีมีสุขใจ อย่าหวั่นไหวแม้อมิตรที่คิดชัง แล้วใจเราจักสบายคลายเร่าร้อน เพราะจิตผ่อนความเครียดแต่หนหลัง อนีฆาสุขีอัตตานัง พ้นทุกขังก็เพราะจิตคิดดีเอย พุทโธบังซ้าย ธัมโมบังขวา สังโฆบังก๋ายา อะระหังบังเกสา อะระหังพุทโธ นะโมพุทธายะ ขอเจริญปอน อนุโมทนา ย้ำๆ กับอุปาทาน เกิดมาเป็นชีวา ปัญหานั้นเรื่องของจิต บางครั้งยึดติด หลงผิดร้อนรุมเผา